န်ခုနှစ်ပြီးခဲ့တဲ့ရက်တွေနဲ့မတူတော့ဘဲတောင်ရတန်းဟာခြောက်သွေ့နေပါတယ်။ပျောက်ကြားချက်ကရှိနေတီရှပ်အနက်နဲ့ကချင်ပစိုးကိုချက်ပြုတ်ဝစ်ထားတဲ့ကိုတီအောင်ဟာသူ့ရဲ့ပြုတ်ထနေတဲ့မျက်နှာကြီးပေါ်မှာရှေ့ပြင်းနဲ့ဆက်သွေးတနကားကိုပဲချပေါထားပါတယ်။ပြီးတော့အီတီရာမျိုးတီးဆုံးခဲ့တယ်ဆိုတဲ့နေရာနာမှာငုတ်တူတိုင်းပြီးဟူရှာတီရှာလုံနေလေရဲ့။တကြက်ကြီးစန်းထွန်ကတော့ဆိုင်ကယ်ပေါ်ထားရင်စီဂရက်ကိုဟန်ပါပါရှိုက်လို့မသိရင်မင်းတိတ်ကဝိတုတွေတဲကစာပလင်းနှင်းမောင်စဉ်းစားကန်းဝင်နေတဲ့ gain နဲ့ကျွန်တော်ကြည့်ဘူးတဲ့မှုကင်းရုပ်ရှင်လေးလို့အခင်းဖြစ်နေရကိုစီးရီတာပြီးကာထာတာတွေမြေဖြူနဲ့ပုံဆွဲထားတာမျိုးလည်းမရှိပါဘူးအဲ့ဒီရက်တွေကမိုးကလည်းဆွေးနေတော့အလောင်းလာကောက်ကြတဲ့တကြက်ကြီးစံထုံတို့အဖွဲ့ဟာအီတီရာမျိုးတည်တဲ့နေရာမှာအနီနာကအင်္ဂရီအုတ်ခဲတစ်ခုကိုပဲအမှတ်သားဖြစ်ထားခဲ့တယ်တဲ့ကျွန်တော်ကတော့ခက်လန့်လန့်ကကယင်နီတို့ရဲ့ကေထိုးပိုးပါသာရိုးရာတကွန်တိုင်အဟောင်းကြီးကိုပဲစိတ်ဝင်စားနေမိပါတယ်။တကွန်တိုင်အဟောင်းကြီးဆိုပေမဲ့ပပတ်လင်မှာတေသားချောင်းတွေစိုက်ပြီးခြံစည်းကိုအနှိမ်လေးခတ်ထားပါတယ်။စိတ်စစ်ချက်မှာခေါင်းကိုတုံးတော့လက်နဲ့နဲ့နှစ်ချက်တိတိအပြင်းပြင်းရလိုက်တာဆိုတော့တက်တဲ့ကောင်မှလူသက်လက်နဲ့အနေနဲ့ဒုက္ခအသင့်ပါလာတာလား။ဒါမှမဟုတ်ဒီနားမှာလူသက်ဖို့တခုခုများရှိနေမလား။ဆရာကြီးစန်းတော်ဟာစစ်ကရက်မီးခိုးတွေကိုမှုတ်ထုတ်ပြီးပြောလိုက်တာပါ။ရှာလော့ဟုံးစေးတံကိုဖွာရင်ပြောလိုက်တဲ့အထာမျိုးပေါ့အလောင်းမတွေ့ခင်က၂ရက်နဲ့တွေ့ပြီး၃ရက်ဒီနေ့နဲ့ဆိုစုစုပေါင်း၆ရက်လောက်ဖြစ်နေပြီအဲ့ဒီအတော်တွင်စကန်းကလူတွေတခါမှဒီနေရာကိုပြန်မရောက်ခဲ့ဘူးလားကိုထေးအောင်ကမေးလိုက်တာပါဘယ်ရောက်မလဲဗျာကျွန်တော်တို့မှလည်းမိုးတဲ့ရေတဲ့အလောင်းတွေလာရတာနဲ့ရင်ခွဲယုံဖို့ဓာတ်ပုံတွေပြင်းနေရုံကိုပို့နေရတာနဲ့အလုပ်ရှုပ်နေတာတက်ချက်ကြီးစန်းထောင်းကစီဂရက်ကိုမြေပေါ်တောက်ချရင်ကဖြစ်လိုက်ပါတယ်ခတ်တာပဲဗျာအခင်းဖြစ်နေရတဲ့အလောင်းကိုစတွေ့တာကိုဓာတ်ပုံလေးပါလေရောမရိုက်ထားဘူးလားကျွန်တော်ကီးပတ်ဖုန်းနဲ့ရိုက်မလို့လုပ်သေးတယ်မိုးကလည်းတဲတဲမဲမဲရွာနေအလောင်းလာတည်ပြီးတဲ့သူတွေကလည်းအလင်းလုံနေတာနဲ့မရိုက်ဖြစ်လိုက်တာပေါ့လေရကျွန်တော်လည်းရဲတရင်ကပြောင်းလာတာဆိုတော့ဒါမျိုးအတွေ့အကြုံကဒါပထမဆုံးလေကောင်းပါတယ်ခမားတို့စကံမှုကလည်းတင်းနှန်းချောင်းကလာတာခမားကလည်းရဲတရင်ကပြောင်းလာတာအမှုစစ်လုံးမဲ့သူရဲ့ဟုတ်ကဈေးရုံမှာဖြစ်နေတာကလူသက်မှုဟုတ်နေတာပဲကိုထေးအောင်ကတားဟာရေရင်ကပုံစာတွေကကုန်းထုတ်ကိုထုတ်သွားပါတယ်မျက်နှာမှာတနကားပဲကြလို့ပြီးဟီဟာလုံနေတဲ့စုံထောက်ဆိုတဲ့သူကဒီအမှုကိုဖော်ထုတ်နိုင်မယ်လို့ကျွန်တော်တော့ဘယ်လိုယုံကြည်ရမလဲဒါကြောင့်လဲအီတီရာမျိုးကကျွန်တော်ကိုဒီအမှုဖော်ထုတ်ပေးဖို့တတိပေးတာများလားကိုပိုင်စဒီနေရာကိုခမရကင်မရာနဲ့ဓာတ်ပုံရိုက်ပေးပါလားဒါအခင်းဖြစ်နေရတယ်ဗျကျွန်တော်ကင်မရာနဲ့တော့ရိုက်ပေးပြီအပေါ်စားဆိုတော့တိတ်ရုတ်ထွက်မကောင်းလို့ကျွန်တော်ကင်မရာကစော်လေးတွေရိုက်မှရုတ်ထွက်ကောင်းတာဗျအာကိုထေးအောင်ကသူ့မှာပါလာတဲ့ digital ကင်မရာအသေးလေးကိုမြှောက်ပြရင်ရည်နေပြန်ပါတယ်ခမရတို့ကလည်းဗျရဲတွေစုံတော့တွေဖြစ်ပြီးဘာဖြစ်စည်းမှမပါဘူးလင်းနေသွားပဲပါလာကြတာလားကျွန်တော်လည်းစိတ်ပေါက်ပေါက်နဲ့ပြောလိုက်ပါတယ်ကျွန်တော်ရဲ့စကားကြောင့်တက်ချက်ကြီးစံတော်ကမျက်နှာပြတ်သွားပေမဲ့ကိုထေးအောင်ကတော့ကွန်တရီကိုပြက်ကနေထွေးပြီးမျက်နှာကဆက်ဖြီးဖြီးနေပါပဲလုတ်ပါတရင်တော်ကြီးကကျွန်တော်တို့ကိုနိုင်ငံတော်အစိုးရကြီးကပြစ်ဒဏ်ချတဲ့အနေနဲ့ဒီနယ်မြေအစွန်ဖျားကိုပို့ခံလိုက်ရတာရှိတာလေးနဲ့ဖြစ်အောင်လုပ်နေရတာပါဗျာဒီအမှုမှာခမားလေးတောင်းဝန်ရှိတာပဲညကပြောသလိုခမားကိုဟိုကောင်မလေးကတောင်းဝန်ပေးထားတာလေကိုထေးအောင်ဤစကားကိုတက်ချက်ကြီးစံတော်ကနားမလည်သလိုနဲ့ကြည်နေပါတယ်ကျွန်တော်လည်းအရှိအရှိတွေဘသူကမှထပ်ရှင်းပြမနေချင်တော့ပါဘူးကဲပြောဗျာဘယ်နေရာတွေရရမှာလဲဒီနေရာကောင်မလေးအလောင်းစားတွေ့တဲ့နေရာကျွန်တော်ကင်မရာဘက်ကိုမျက်လုံးနဲ့ကပ်ပြီးအဲ့ဒီနေရာကိုချိန်လိုက်ပါတယ်တပုံနောက်တပုံနောက်ထပ်နောက်ထပ်ကျွန်တော်ကင်မရာရဲ့မြင်ကွင်းမှာမျက်လုံးတွေကြောက်လန့်တကြဖြစ်နေတဲ့မျက်လုံးတွေပြီးတော့ဒုတ်တစ်ချောင်းမြင်းနီတွေပေးချန်နေတဲ့ဒုတ်တစ်ချောင်းဟာအချိန်နဲ့ကျွန်တော်ကင်မရာမြင်ကွင်းတက်တဲ့သွေးတွေဖြန်းကနေပတ်လိုက်တယ်လို့မျိုးအာဘာဖြစ်တာလဲကိုပိုင်စဘာဖြစ်တာလဲကျွန်တော်ကင်မရာကိုခွာပြီးပတ်ဝန်းကျင်ကိုကြည့်လိုက်ပါတယ်။အရှိမဘာမှမရှိ။မြေကြီးပေါ်မှာအမတ်သားအုတ်ခဲလေးတစ်ခုပဲ။ကိုထေးအောင်နဲ့တက်ချက်ကြီးစံတော်ဟာကျွန်တော်ကိုအန်အော်တကြီးမျက်လုံးတွေနဲ့ကြည့်နေကြတယ်။ဟေ့လူဘာဖြစ်တာလဲလို့။ဘာမှမဖြစ်ပါဘူး။ကင်မရာရှိမှတခုခုတွေးလိုက်လို့။ဘာလဲဘာတွေးလိုက်တာလဲ။ကိုထေးအောင်ကကျွန်တော်ပကုံးကိုခိုင်းရင်းမေးလိုက်ပါတယ်။ကျွန်တော်ကိုဒုတ်တစ်ချောင်းနဲ့ရိုက်လိုက်တယ်လို့ပဲ။မြင်းနီတွေပေးနေတဲ့တော့ကိုထေးအောင်ကပတ်ဝန်းကျင်ကိုတစ်ချက်ကြည့်လိုက်ပါတယ်ဟုတ်ပြီအဲ့ဒီတော့ကိုကျွန်တော်သိပြီ
Hunaga. Kunaga, jenah saya wenza ni gede, tekan dah ingu lanyo tu biar lagi. Ah, eri tekan ni si ji gu cuya ya, luda tu marga super man lah biar. Gu teh angga tu tong sen dah, lin nama si ben shonang na. Dilu belum ya si yang dia ya si pelah le mati. Dilu curi jang le, dilu nezon le biar bukan ya lah. Jenah biar lah, eri tekan dah ingu kata le chance you dah ni, eri aku biar lah. Jenah sekarang so. กูเที่ยวฮะแต่กูนายเชียกูไปซูมาไปแค่ตัวแล้วตัวไปเลยกูสั่งทั้งอะไรตัวนั่งก็ไล่จีไปเลยเอรีเนี่ยมามีนี่นี่ด้วยจีนก็รอสังเกตว่ามาไปทางนี้ไล่เจ้เต็มพยาบาลเองกูนี่ลงก็ดูเห็นตัวไปเลยปุ๊บเชียงยูดีจะตัวตัวลูกลีก็จะพิวพิวใจละเลยข้าวิวิสิก็ต้องยามีโชคชะเลยมีกูด้วยที่ลูกลับไปจีนเส้นยังเนี่ยมามีคนเดียวอัตตะกันยาตัวเดียวละ เอ้เอรีเยอะด้วยเรื่องอะไรหรอมูกาจะเซ็งเซ็งเนี่ยยูมาให้หนีมาเลยกูเป็นซะลาจิโอที่มาด้วยวิขมิ้นกูน่าเก็บมาได้เมียไรด่าที่จะคุยละกูที่เอางาดูจะช่างกูมีอภิบาลแรงกว่าเลยเจ้าเล่ตุรุชิยาแรงตัวไรเจ้กูที่เอางาไปเชิงกาและอิสราเอลมาไม่ได้บุและอิสราเอลเนี่ยติดตาดูจะช่างกันท่าว่าเลยเท่าเยอะเท่าเรามาเมียนี่ด้วยที่เจ้ามาตุยซาริโอสเปนซาริบาด้วยเด ที่ชาวพิพากษาลูกตาตมาต้องเงยเรื่องนั้นไปกูที่ยังปงสังอาช่วยมิวในวาระอีหลีที่ลูกาลูกเอายาดีอะไรแต่แค่ยาเลยที่ลูกช่วยมิวในนั้นไม่เยอะกูเป็นซะจะนอนเบื่อหรือไม่เนี่ยบีอีที่รามิวกาขมิ้นสีกาเดซึ่งอามุยเต๋อลงซาริโอพอบีเนี่ยบีฮิลูกูที่ยังกาตัวเองเต็มปาลาเลยปลาสติเองเนี่ยทุกกูอัติชาปะปาเลยปีอ่ะแต่จะจีสันทงอุปไลเจกูสันทงยี สักครั้งกูติดใจอยู่บีก็สิ่งสิ่งที่เป็นอภิญญาคุณรู้กูเป็นสันเนี่ยจะนอนตัวเสียลิชิดีลูกขมิ้นรู้สักครั้งมึงเนี่ยจะนอนนี่เลยละด้วยไหมแต่จะจีสันตรงอ่ะถ้ากูสังเกตเชื่อเนี่ยเทปีมังทัดตัวไปเลยจะนอนเอติรามิวอลังด้วยเรื่องส่วนนี้อ่ะกูพี่คนนี้หลังจีรามิวไปเลยคุณอาก้าเบ้จะส่งเดียวก้าเอรีเนียมาจะนอนรู้กูเชื่อจริงเนี่ยตลอดไปอ่ะแค่เช่ตัววิกูที่เอาอี จะน้องสังเกตว่าพี่เล่มาตีบูบีอะเจ้าอย่าเรียนด้วยกับพี่เซนเล่มาสังเกตอะยูดีอะทุยตัวไปเลยการกางหน้ากะเล่มาแทนในตีมวยตัวไปกูที่เอางะตู้สังเกตกูมองเองกะจะน้องสังเกตกูชิดเพื่อนในการไปยินเล่มาบอกที่ยาวลาไปเลยตีมันเล่มาแกมาสังเกตเป็นไงลีอากาเยาจ้ามีมาปีตาสังเกตเป็นไงอเมสังเกตมีกะอโกฮะสังเกตกูจะน้องรู้ยังไงจ้อรู้ที่เอามาไม่ด้วยวู คุยหน่อยกว่าเลยเพื่อนเล่าสั่งอินเจตลงเย่สั่งเชื่อมาอยู่ได้ไม่ใช่เลยสั่งแค่ตัวเย่ตาว่าไปสั่งแค่เพียงลูกลูกชิล่ะเจ้าหน้าแล้วออนไลน์ไปเลยกูที่อย่างก็ตู้สั่งแค่กูเท่าเท่าปีเจ้าหน้ากูไม่เอาไปเลยสั่งเย่ปีหน้าก็ต้องเป็นเอามาเป็นเล็กกระไรเนี่ยไอ้หม้อจานนี่เลยลุงเงี้ยเดียวสั่งพวกเนี่ยไล่ไปปีตาลุงเงี้ยเย่จะเป็นก็อันนี้เจ้าจ้าที่เชนเนี่ยพามีดูไว้ท้าว่าเลยนี่เลย ตรงนี้ก็เราตัวปงโนมาอาก้าเยาจามยามาปีตาก้าไอ้มงสงวานเนี่ยทาราบาร์เลยพับเชือกเลยกูสังเกตการณ์มาเยอะตัวลูกว่าไอ้โจก้ามีกูรีเลอุไลลาเลยกลางนี้ก็จะเช็ดด้านไหนไปสังเกตสีอาทาไลลาบาร์เลยเป็นแล้วกูเพียวปีหูหน้าดีหน้าเลวจีเลยกูก็รีดาจะคู่คู่พี่ด่านี่ไหมจะน้องพึ่งจีบีเลวเลยไหมจามาล้านนี่เลยโหนี่เราจามาเอกู กูที่ยังก้าจะน้องกูเล็บยาบีสังเกตกูมองทัดตัวไปเลยที่รูปอะไรฮะพามีพี่อย่างมาพี่เล็บตัวแบบนี้กลางลิ้นทางเกเรเป็นอะไรกระไรมาเว้ยจะน้องเว้นทางนี้ไรไปเลยที่ยับไปพามากูเส้นพิมพ์นี่บูอะคุมาเส้นสามีเลยที่กลางลิ้นกูจะน้องจะนี่ยามาเชียนยันนี่มีผู้นี่ไปเลยเป็นมาไปเลยเส้นสามลูกมีอาบูเฮ้ลูกจะไม่สู้ลูกตัวสวยละละ กูที่เอาฮะสังเกตบอกกันเนี่ยทุกๆสวยปีชีก้าอยากเล่ากันเนี่ยเส้นลาวาเลยสังเกตก็คุยชีกงจะคุยกับว่าวันยูลาปีจะน้องไปไทยเนี่ยปีรอไอเทก้าจะคงปีอาอันนี้จะผู้สีทบีจะน้องกูจะผู้กันปีวาเลยทีนี้ลูกตาตมาต้องเนี่ยแล้วนักกูชาดุลูกขมิ้นกูจะน้องก็คงพิวรากูไปซะที่เบ็ดตีตามากะพ่อจ้องเลยไม่ตีจะคงปีอาอันนี้กูจะโดนลีเต้าจ้าวาเลยที่เกิดรอไอที่ปีอากะปีอายาดาลูกจะน้องไม่เทมู
ရပြင်းတစ်ခုခုနဲ့ရောထားတယ်လို့မျိုးခါတတ်တတ်ပါရေခဲမစိန်ထားတဲ့အခါအရသာကအတော်ဝင်ဆူဆူနေလေပါကြီးဗျာအာလုံမနေနဲ့အပူခံလေးပေါ့လာ Cheers ကိုထေးအောင်ကစီတော်ကြီးလက်ဖက်ရှင်ဆက်ထုတ်လေးတစ်ထုတ်ပါကျွန်တော်စီပြစ်ပေးပါရယ်ကိုပိုင်ဆိုင်တတိကံတို့ရပြီဆိုတော့ဒီအမှုကတိတ်တော်မခတ်တော့ပါဘူးလိုက်ကော်မှာစစ်နေတဲ့တန်တရားတရားခံနှစ်ယောက်နဲ့လက်ဖွဲ့တိုက်စစ်ပြင်းပေါ်လာမှာပါခတ်တာကဗျာဒုက္ခ6ရက်လောက်နေမှာတွေ့တာဆိုတော့မိုးဒဏ်၄ဒဏ်နဲ့လက်ဖွဲ့ကပေါ်ပါတော့မလားမသိလိုက်ကော်ကတန်တရားတရားခံနှစ်ယောက်ဟုတ်လားဟုတ်တယ်ဗျာအဲ့ဒီနှစ်ယောက်ကလည်းစစ်သားစစ်နေရတယ်မပေါ်ဘူးဆရာကြီးအကောင်တွေကြီးပဲဘယ်လိုအကောင်တွေလဲဗျာတယောက်ကဆောက်လုပ်ရေးကအင်ဂျင်နီယာတယောက်ကတက်ကဘူးကြီးလေအစိုးရအရာရှိတွေကြီးပဲသူတို့ကဒီအမှုနဲ့ဘယ်လိုပတ်သက်တာလဲအဲ့ဒီအေးတီတာမျိုးဆိုတဲ့ကောင်မလေးကခက်ရှုပ်ရှုပ်လေးဗျာကိုထီးအောင်ရဲ့စကားဆုံးမှာဆိုင်ကယ်ငုံ့ပြင်နေတဲ့ကောင်လေးဟာရုပ်တရက်ကျွန်တော်တို့ဘက်ကိုလှည့်ကြည့်လိုက်ပါတယ်ညီလေးဘာဖြစ်လို့လဲအော်ဟုတ်ဘာမှမဟုတ်ပါဘူးအကိုစီမံတန်းနာရဲ့ကာပရိတ်တာခြေတွေကတ်နေလို့ဗျာနောက်အင်ဂျင်ဝိုင်လည်းနည်းနေပြီကျွန်တော်တခါတည်းလဲပေးရမလားလို့ပါအေးမင်းအဆင်ပြေသလိုသာလုပ်ကွာကိုထေးအောင်ကစကားကိုဆက်ပါတယ်အခုစစ်နေတဲ့တပ်ခဘူကြီးကသူ့ရီစာဟောင်းအင်ဂျင်နီယာကလက်ရှိတွဲနေတဲ့ရီစာအဲ့ဒီနှစ်ကောင်ကလည်းတငယ်ချင်းတွေတဲ့အခုလို့ဖြစ်ရတာလဲဘိုက်ထဲကကိုဝင်ပြဿနာပဲထင်တယ်အေးဗျာဘာပြောရမှန်းတော့မသိတော့ဘူးတရားခံမြ мян ပေါ်မြ мян ပြီးအေးတာပဲလို့မဟုတ်ရင်မစီမဆိုင်ကျွန်တော်ကတရားချောက်ခံနေရတယ်ကျွန်တော်လည်းခမည်းကိစ္စကိုထူးဆန်းနေတာအဲ့ဒီအေးတီတာမျိုးဆိုတဲ့ကောင်မလေးကခမည်းကိုဘာလို့ချောက်လန့်နေရတာလဲအကူညီတောင်းနေဆိုလဲသူနဲ့ခမည်းနဲ့တီးခဲ့ကြတာလည်းမဟုတ်ကျွန်တော်လည်းပြီးရကိုပဲကုံအောင်မောတောက်လိုက်ပါတယ်မတီးတော့ပါဘူးဗျာဖူးဒါနဲ့မင်းပြန်လိုက်ကော်ကတက်ထဲမှာသူ့ရက်လေဗျာသူ့အဖေကိုကျွန်တော်မေးစရာလေးတွေလည်းရှိတော့သွားအောင်မယ်ခမည်းအားရင်လိုက်ခဲ့ပါလားမလိုက်တော့ပါဘူးဗျာမင်းပြန်ကျွန်တော်မိတ်ဆွေ NGO ကလူတစ်ယောက်ကယာအီဘရာဘက်ကသတင်းစမြစ်တစ်ခုလာပေးမလို့ဖုန်းဆက်ထားတယ်သူ့ကိုစောင့်ရအောင်မယ်အဲ့ဒီချိန်မှာပဲကောင်လေးကဆိုင်ကယ်ကိုကွာတောက်ထောက်ပြီးဆက်နှုတ်ကြည့်နေပါပြီညီလေးပြီးပြီလားဟုတ်အကိုကျွန်တော်တပတ်လောက်ဆန်းမောင်းကြည့်ပေးအောင်မယ်ကောင်လေးကဆိုင်ကယ်ကိုမောင်းကြည့်ပါတယ်ကိုထေးအောင်ကတော့နောက်ပြီးရတပူကိုဖောက်နေပါပြီရပြီအကိုအားလုံးကောင်းသွားပြီကျွန်တော်ဗရိတ်လေးတွေပါတင်းပေးလိုက်တယ်အေးပါညီလေးဘယ်လောက်ကြလဲ2500ပဲပေးပါအကိုကျွန်တော်1000တန်3ရက်သူ့ကိုပေးလိုက်ပါတယ်900အမ်းပေးမယ်ဗျခဏနော်ကောင်လေးကစင်ပေါ်မှာရှိတဲ့ချင်းကိုလှမ်းဆွဲလိုက်ပါတယ်ချင်းနဲ့အတူဘေးနားကစီရီချက်တွေပါဝရုံသုံးကပြုတ်ကျကုန်ပါတယ်ဂျပန်စကားတွေအမေရိကန်စကားတွေမှကာပါကြည့်တာနဲ့အတွေ့အကြုံရကျွန်တော်သိလိုက်ပြီစီရီချက်တွေကြာထူးထူးခြားခြားဘာကာပါမှမပါတဲ့စီရီချက်တစ်ခုအဲ့ဒီစီရီချက်ပေါ်ကစားတယ်ကောင်လေးကစီရီချက်တွေကိုဖြတ်ခနဲတင်ကျုံောက်ပြီးအပေါ်ကိုပြန်တင်လိုက်ပါတယ်ပြီးတော့ကျွန်တော်ကို900ရန်တစ်ရက်ထိုးပေးပါရယ်ကျွန်တော်သူ့လက်ကိုကတ်တင်တင်ဆုပ်ကန်လိုက်တယ်သူ့လက်တွေတဆက်ဆက်တုံးနေတယ်မင်းဘာလုပ်လဲကောင်လေးကလက်ကိုအတင်းယုံပါတယ်မင်းနဲ့မီဘယ်လိုခေါ်လဲကျွန်တော်အားကပါအဲ့ဒီအချိန်ကျွန်တော်ပကုန်းကိုကိုထေးအောင်ကလာပုတ်ပါရယ်ကိုပိုင်ဆာဘာဖြစ်နေရလဲဘာမှမဟုတ်ပါဘူးသူ့ကိုမြင်ဘူးတလို့လို့ရှိနေလို့မေးကြည့်နေတာကျော့ဒီမှာပြရာတပူးကြံသေးလို့ဒါချပြီးမှသွားရအောင်တော်ပြီကိုထေးအောင်ကျွန်တော်မတော့ချင်တော့ဘူးဟာဘလို့ဖြစ်တာလဲအာကာဆိုတဲ့ကောင်လေးကကျွန်တော်ကိုအလံတရားကြည့်နေစေကျွန်တော်အခန်းမှာညကကျွမ်းသွားတဲ့မြည်တီလဲဖို့ရှိသေးတယ်ဒီမော့ဆိုတီတက်ဝယ်ရမှာမဟုတ်ပြန်ကြတာပေါ့ဗျာကိုပိုင်ချခမရတော်တော်တိုးလို့တန်လန်လောက်တာပဲဒီမှာလက်ကြံတော့ဖြတ်ရမှာကိုသွားနေဗျာကျွန်တော်တို့ဒါလေးတောက်ပြီးမှလိုက်လာမယ်ကိုထေးအောင်ကပလက်ကလထိုင်မှာဝင်ထိုင်ရင်ဘီယာကိုဆက်မော့နေပါတယ်။ကျွန်တော်လည်းဆိုင်ကယ်ကိုမောင်းထွက်လာလိုက်ပါတယ်။ခုနကစီရီချက်အဲ့ဒီပေါ်မှာအေးတီတာမျိုးလို့ရေးထားတာတေချာတွေးလိုက်တယ်။ပြီးတော့လက်ရေးကကျွန်တော်လက်ရေးတေချာတယ်။လူရဲအိုကိုဆိုင်ကိုကျွန်တော်ကိုယ်တိုင်ကူးပြီးရေးပေးလိုက်တဲ့စီရီချက်။ပျောက်သွားတယ်ဆိုတဲ့အေးတီတာမျိုးရဲ့ဓာတ်ပေါ်ဒီပုံတွေပါတဲ့စီရီချက်ပဲ။အဲ့ဒီစီရီချက်ကအာကာဆိုတဲ့ကောင်လေးလက်ထဲဘာလို့ရှိနေရတာလဲ။ခုနကိုထေးအောင်ကအေးတီတာမျိုးဆိုတဲ့နာမည်ပြောတော့ဒီကောင်လေးစက်ကနေလှည့်ကြည့်တာလေတတိထားမိတယ်။
तू ऐ दिला म्यो गोदी निराला, टीलू दा मुगा आगा गा बलू म्यो पता निराले, पीरो तू गो टनी या मा चनो जिन्ये निनी ट्वेबु निरे, ट्वेबु गेरे, अकांगो, टीमो सोसे योंग हा अकुमा सांदे टचो सालो निजे, ओके रे होटा सा टीटा सा जा, लूना टीने टोंले टकु जरा बंगाले, वन या मारां कटोंडो, लूना सांने याव डो, कोसाया कदें पोमा थाये चेतन बुरे का जीगो पाइने सोता निभारे, ए ये यानो महबूये, आ लाखों पैसा चाऊ मला, हाँ पारी ले रा, मीप्या डूले, देश ले का मीप्या, शेवे, मन्ना का टीमो सोच कहना टपसे ने बोरा लाबो दारा, ताका मनी न्या का टीमो सोच से पेन्या सोरो, टीका सियामारी को मालाई दे वतागे, मालू मालू, कम्या का संगे मोड़ा रा� เทเน่ตายชีมหอบาวูมีเพียเยสุราโรตีดีตายเชยเยบาเวจโนกาโรตุเยชินซุซุอันนั่งกูมาใจลูตะคามามามีบูบูจโนกูลาจีลาลากูบันซะสุบารอบยาตีมาตีลาจีลาเลยจโนซอมยิกะกะเนเปียวเลกูซายกาชีแทนบูเรกะนัยยิเซงกูซุไลปีนากะวะตากินเปลิตะไผมีไลเนยีนีลาบาเวเสียวนรุยเลตีเบกูมะนายจาโรวูลามะตีบู กูสั่งขมิ้นสั่งแกหม้อแดงนี่ก็ไม่รู้เพี้ยอะไรจะนอนคาไรเลยไรก็ได้ยินทีมอสูงูเปล่าเก่งนักมีมีรู้ใช่ไหมแต่สิ่งเราเห็นต้องนี่จะว่าไปปีรอทีมอสูงาทว่ามาโชคดีเหรอจะนอนกะลีที่หงุดหงิดพี่พี่ตาตาจีจ้าเลยอะไรกูวินาลาอ่อนนี่ตลอดจะได้จ้าแล้วเนี่ยแล้วพี่มามีอะไรคุกคุลาสูบีจะเช่าจีมาชีกูเห็นได้จ้าไปกะลีหงุดหงิดเฮาล่ะเฮาเด็กกูไปซะทาว่ารอบยา แล้วเจ้ากูก็ขมิ้นไอ้ที่ใส่มาไทยเนาะปากกิซานเนี่ยที่มอสูตัวเรศุระเปลี่ยวมีดีละกูใส่กะว่าตาเก่งกูมีเอาเย่ก็ทิ้งบอลแล้วเท่าไรไปเลยปาพี่รู้เลยกูไปซะขมิ้นกูปูขันไรเดียวคุยเปลี่ยวตัวเรศุระเดียวยอมยาเนียวจะนอนใส่เนี่ยหรอเปลี่ยวไรมีเดียบะตีเดียดได้ไอ้ที่มูกาเลยนั่นมีจีนี่ละสุระจะนอนใส่เนี่ยเวน่าเนี่ยอโมรูมีมีรูกาไว้มีร้านเนี่ยไอ้ที่เอ็กวีตัวปูเมจังเปลี่ยวไรมีเดีย ขมิ้นสังเกตมาดูตัดที่เลือดตัวละเอ็มบลูพี่ยามเลยเอเยเชียงนี่เนี่ยสุรอนาคาเลนาโรขณะไม่หนีมีดีละละควงห้องนี้อะไรขมิ้นสังเกตมาดูอยู่ประตูก็สาดด้วยละเลยประตูหูกลางนี่เปล่าฟลูโซกาเวสังเกตเป็นเนจ่าเลยอากาละเฮ้ยเดตัวเวลาทุบีจะน่ากูเสียงไล่บุบีละที่เราสูจะน่าตบเบาไล่ไป อ่ะคุยกูหูกลางลิมาตัวอะไรไปปากกิซาตัวก็อยู่ตัวอะไรที่กลางลิกาไอ้ที่รามโยกูตะเคียนละตู้ใส่เนี่ยไอ้ที่รามโยตะเคียนอะไรต้องยากอะไรแต่ไม่เวลาบุไรก็ก็กลางมาลีเนี่ยฟลูโซก็สังเกตเป็นยังไงดีไปลุ่มยาปัตตานีรู้เลยกูที่อังพี่รอไรก็มาเลยแต่เดียดเดียกันเนี่ยกูเสียสิ่งนี้ได้ที่กิซาจะน้องกูที่อังกูเปียบยาเลยยามละตัวจ้ากลางลิกาอ่ะมูเดนบ้ามามาสั่งเปลี่ยนเลย ชาวเยก้าเขาทุกข์กันยังตัวเวนเนน่ามาปีรอไรก็ก็เสียงเรียนเนี่ยก็ยาชีวิตสุรอที่กองลีดาปลาลายตู้กูเวเยก้าพี่ปงชาลายอยู่อ่ะคุยสุรากันเลยตู้สีมาปัตตารามิวลาทำมาโมที่กองจีอาราวัตนาเชนสุรอหัวคุยเทมีมาตัวรามิวลากูไปซะเฮลูกูสั่งขอแต่แค่จะกูจะมาจะนอนเลยที่พี่เอาเวลาไปเลยอ๋อกูสั่งขมิ้นผู้สูงอายุประมาณอุ้มเลย จะนอนเปียโนไหมป้ามาหมามาบ้าบุปผาหนูเนี่ยมูเย่สักแค่มูเย่เองก็ไม่มาเย่เนี่ยวีเดที่เนี่ยมีลีกาน้าอีไปเนี่ยตายอย่าวะเลยเก๋ตาสูเล็บยังมีผาเฮ้ลูที่มาขมิ้นทงไม่ไหมเฮ้ยตาจีสูผาที่มาสูงวีดองอธิลาวยาเรมีดีกูจะนอนไม่รอมาลูมาเฮ้ยน้าจ้ามีมาเมาเนี่ยเดี๋ยวข้าก็ยาวไหมมีเลยสิกูจะนอนยันนี่มาสั่งเก๋อเมียนเปียเมาลาวะเลย ทีแรกอ่ะนี่วิ่งลุบยัดเตะสังเกตจะจีเดลีกาลุยลุอตัวอาลามาชีดาดอบูยาคนนั้นไหลเล่าสูตรยาลงกาได้สิ่งนี้บีเฮ้กูไปซะฟลูโซซีเทเขาเสียสังกาเพียมาจะนอนไหนมีแรงกดดันจะไหลไปเลยจะนอนสังเกตว่าจีไหลจ่อกูที่เอาเย่สักแค่มูเย่นอนเดียวกากูแค่ซอกูแค่ซอสุรากาไหลกูกาลุบะแต่ที่เท่าลุลุแต่การแรงเชนลุลุหมอชีเก้ไปซะลุลุ
อภัยสิ่งเหล่านี้ป้าแม่ไม่ได้เลยเป้เป็นสายยาที่สุดเลยตัวก็เป็นดังตัวเรียกว่าเป็นสิวายลูดีดาช่วยแก้กวนอากงพันเนื้อลูกชูตะกังบ่แต่เว้ยแม่ตุสีมาก็ตัวสาตรีเป็นเล่สงสีนี่แต่จอบังชายาพี่มาเลยแต่จะมาได้ยังไงก็จะนอนร้องสองบาทเดียวอัตวันเนี่ยลอยนี่เลี้ยวไปกูตัวเนี่ยตัวจะนอนก็เลยตัวยาที่เดตัวเป็นคนนี้สุวารบีอะคุเล่เจ้าเจ้าเอาทุกเจ้าเจ้าเองจีเลยสิ เจ้าจ้าบางปีอภัยเนี่ยเป็นหลังกูเลยปีไม่ตีเงี้ยยังอยู่จ้าเลยแล้วนักการอภัยกันรู้กันมีแผนทำเพียงมาเลยที่บ้านเนี่ยมาเลยอภัยสิ่งก็บางส่งชีโร่เจ้าจ้าอยากกระทำจ้าไปเลยเจ้าอยากรู้ได้กันเลยเจ้าจ้าเจ้าบอกสิ่งใดก็อยากเนี่ยกันเลยเจ้าจ้าอะคุที่รู้เลยเจ้าจ้าวันเสาร์เนี่ยรู้ที่จีมลาเวลาเห็นตัวเป็นเมย์จะนอนเมื่อสี่เดียวเมื่อไหร่เป็นเพียงเนี่ยปวดร้อนไปเลยกูไปซะลาบยาจะนอนรู้ช้าหนึ่งจ้าละ เอ้ยเขาเสียใจเนี่ยเสียใจเนี่ยแต่ไฟจะลงกับป้าดีข้าสอกาจะนอนสีเป็นเงาตัววิวาเลยจะนอนรู้ลอยนี่เลยมาน้องสองตัวบีกเลยก็ทำไมตัวพี่จะโดนน้องกูไปซะลาลาชาบยาฮู้บ้าบยาขมยาดีมิวมาบาลาชอบยานาเลยบยามอชิกาก้าจูบูลาลาบยาที่มาก้ากูที่ยังเลยยังนี่เดี๋ยวสูบีซีไอดีติงหัวกันแล้วจงไปไล่จ่าเลยหุ่นเปียเนี่ยกูเสียเรื่องขอบยูจูนี่ละ ทีนี้เจ้าหน้าก็เช่าสีเส้นบุชีเลยฮะมีอะไรล่ะกูก็จะข้ามยาดูเลยกูช่วยเจ้าหน่อยเนาะมอชิกาก้าจูเรศุระมอชิตาดูดวงอาทิตย์เข้มมังคุกากูลาโคเรลุสุลุระบ้าแต่ข้าเดียมอชิอภัยอภัยสิริกาผู้สวดที่เบกาเรกูปูบาร์เลยเอริกาโกก้าสอลุลุมิโอริกาเจนเดกิสินเซงกูตั้งสัญญาธนาไลจูดิงเวบีเชสเซบีไรก็อดีตแล้วเจ้าเชนคอตาปิจาระบ้า การีก็ไม่แน่ตรงไหนจอมาเส้นละมาสุรอทีนี้ขมยาขมาจะนอนรู้ไว้เมื่อนอนกูไปซะจะนอนตุ้งเงี้ยปีเดียววิสกี้ก็จะงงงงปีเขาเงี้ยปีอะไรไปเลยไอ้ที่ทำอยู่ก็ลุงยาเห็นดอกมาเช่าลาบุมาหูละไว้เมื่อสุรากะทีนี้ก็แค่ก็เช่าสีอชีจีจะจ้างเส้นมาสุรอแต่เกี่ยวงูยิ้มจ้าเลยการีเส้นลาบุสั่งไปยินเชียงกูมีจ้ารอเมลุสุรุระบะเนี่ยน่าจะกูลองแต่นักการีพูดในอย่างไรปี นักเขาจีจะคู่เรียกว่าสี่เปียนนี่เรียกกูที่เอางาโรจะนอนไปกูฟังด้วยจะคู่ทบไปไล่ไปเลยไปเลยเปล่าที่มาเสพวันนี้อินเจเนียร์สิขันจะดูทว่าลาบีที่ยังคันพอวิล่ะกูที่เอางาจะให้ยี่ยงของข้าไล่ไปเลยเอริเราจะไปเลยไม่ได้เปล่าแล้วพูดยานี่ตัดที่กันตัวกูโรเชียงงูจะรู้วิลาวงยงที่ปูไล่ไปขมยาพับบีวิล่ะไปทุเลอะคุมากูแค่จะแล้วจงวิลาไปลุยยาลาลีเปล่า เปย์พายาอุโมงจะนอนเลยสมัยไม่รอเวหุ้ยสกีกูเวทั้งเงี้ยมีบาร์เลยสักครั้งมึงก็เลยเชียงงูก็ตัวไม่มาปูไปไล่เดไล่ชีดีสุดตัวปูโกอันมีเพียพอไล่บาร์เลยมิวเลียที่เขาเสียใจตะกูกาเลยปีจะพีพีได้เสียลูลานีบาร์เลยเขาเสียใจกับยาเลยป้ามามาเบียร์ชาวาปูตัวก็เลยไล่เสียมาชีเวเอเยลีพี่ยาเลยเดียวนี่รอสักครั้งมึงก็ไล่ลาไทยนี่เดียววันกูวันจะว่าเรามามิวบินเสียตะกาแต่ยี่ปูจีบา เขมังคูพิจารวิจูยูโบกูแค่สอสิยาลาโรไปกับปุซิลาวาเลยยากูน่าจะมารออาลงเลมูนิจาวาบีแต่เวเมเลแต่ยาลงเต้าจามาโมมีด้วยปาเซซวยเชียงกูมีวันซาบูจะนอแค่สิชิดาลาจาวาเลยแค่มีลงเลบีลาเนปัสสาวะจะแตกเองเอเยอมีส่งเคนลูวันทันจาวาเลยแต่ตัวก็โตจีเนตัวกลางเลยยาลาโรวันก็สิบาบีวิชวนเนลูรีสุจาวิโก กูที่เอางาเลยไฟด้วยจีพิจิตรบีเพื่อไว้เงินไทยมารอเลยจะนอนเลยแล้วตัวกูตีชาไอเทพยันเทตีเกมรากูจะเคี้ยวเลี้ยวยาวาเลยน้องมอหูนี่ดีกาลูทับพี่ยิ้มกันละยาเสตนาอีจอรอไว้งานในเนสุญญาลาวาเลยจะนอนกับเพลเวมัยยัยเอเยต้ายาลาเลยตีสิงมาปารอบาบูน้ากาเลยน้าเจนลาบีกูไปซะน้าจีจะนอนแค่มาตัวน้าบาละ กูที่ยังก็จะนอนเชนีกูยังมีแต่ทำไมแต่จะที่รู้ส่งดอกปีตาตาเปล่าอ๋อตอนเมื่อสู่แต่ละสายที่ไฟลี่รีบอยู่ตัวปีบาละน้องนี่จะนอนพัชยามาแต่ไงแป้งเป้าทาวีพี่เทกูที่ยังหาอุ้มยูชวนพี่นี่มาเลยกูที่ยังที่ไฟลี่จะนอนพัชยูยามละกูที่ยังกูจะนอนคัดดูดูกันไม่ไล่ไปเลยกูที่ยังก็ไม่ซีไม่บีไม่งอพี่มาเลยพัชสุเรตบอ แต่ชาสุยาวันแดนวิเลชิโร่เป็นลูกกูไปพัฒนาที่มาสู่ลูกจะมาเลยจะนอนเลยไฟด้วยกูกันบี
กูที่เอาเหี้ยขันไปกูลาเกบาร์เลยช่วยนั่นลูลูยันนั่นลูลูรีย้อนนี่เลยตัวเอียบอกมาคงเลยยังฟังด้วยกูทราบเพื่อนไรเดซาจุยากะเอฟไฟอาลูคอร์เลยเจสักแค่มาปัจจามาอุโมงค์เพื่อนแต่งใจเจอหลังซาจินด้วยชีโบยังคอยซีซีเจปัญญาน่าจะเอติอาเมียกูยี่เจน่าจะเจโนยายบีเกเรเอติอาเมียเอตะกิเมนี่เดลองบงดีมีดีเลี้ยงว่าจริงจริงเอากะ ไอเดียมีเยอะเป็นตัวเป็นตัวมีหลงแค่ห้าห้านักแข่งด้วยช่วงด้วยปีนี้เดซันซาจะโชว์ได้เลยปีรอฮัตจะคุยได้เลยเช่นแบบเอากะพังมุมมูเช่นได้เลยปงนี้ก็มีลงด้วยกับเพื่อนคนนี้เป็นหลานตลุ่มอยู่นักแข่งด้วยกับพี่ชายตลุ่มอยู่เจ้าของบ่จานี่เดตัวอย่างกินนี่เดและพ่อมัววารีกับลงนี่ตลุ่มอยู่วันยุ่งอยู่บางแดนด้วยกับเจ้าเดียทำงานตลุ่มอยู่จะนอช่วยซื้อด้วยเปล่าบาร์เลยซื้อด้วยเหล้าชาลาเลย ท่านเอเวอร์เอริปงดีกูจะนอขัดตัวไปหลายๆบาร์เลยนอไปมาหรอปูจิตามามองเน่แลนด์ร่าและเท้าอินเจเนียร์เอาสูโม่ด้วยเอติยามิวเน่ปัตเตเดทว่าสุจริตวิจูดบ่าวลูซี่ยี่จะนออดุยเดแสดงว่ากี่ยาดีลูกคอร์เลกี่ยาพี่เนนี่ป่วยโรคซาบาร์เลคุปปะพี่เกล้ากันหรอเสียแค่โซจิตาจาร์เลหลังสุดเลยแค่เซวิทูเย่แค่คนนี้เชื่อกูเว็บพี่บาร์เลเช่ แจ้งคันสัญญากูเลยสละจินสับพิมาพิลโลออริโอบ็อกซ์ชาแนลนี้กูเลยไลค์กันซับสไครต์ลูกทากีบูมันมีบ้านเนาะออริโอบ็อกซ์เลยดีนะเจ้าเย่เพราะว่ามอริพี่พี่ตายาเร่เฉิงลีไปเซนจาวาซีเช่